2020 కల్లా క్రైస్తవులు లేకుండా చేస్తాం. నువ్వు లేకుండా చేయాల్సింది క్రైస్తవులు కాదు, మత్తు పదార్థాలు లేకుండా చేయి, డ్రగ్స్ లేకుండా చేయి, లంచగొండితనం లేకుండా, అన్యాయాలు లేకుండా, కులమత భేదాలు లేకుండా చేయి, అరాచకాలు లేకుండా చేయి, అత్యాచారాలు లేనటువంటి దేశం చేయి, హత్యలు చేసేవారు లేకుండా, అవినీతిని లేకుండా చేయి, దుర్నీతిని లేకుండా చేయి, తాగుడు వ్యర్థమైన కార్యక్రమాలు లేకుండా చేయి, చేయాల్సింది దాదాగిరి లేకుండా, రౌడీయిజం లేకుండా, భయంకరమైనటువంటి కట్న పిశాచులు లేకుండా చేయి, రోడ్ల మీద గతుకులేని రోడ్లు చేయి. నువ్వు లేకుండా చేయవలసింది ఏంటో తెలుసా? కీడు కలిగించేవన్నీ లేకుండా చేయి. దేశానికి క్షేమం కలిగించేది, దేశానికి మేలు కలిగించేది లేకుండా చేయడం మేలు కాదు. దేశం కొరకు ప్రార్థన చేస్తున్నారు వాళ్ళెవరూ క్రైస్తవులు, దేశం కొరకు సేవలు చేస్తున్నారు వాళ్ళెవరూ క్రైస్తవులు. మరి మిషన్ హాస్పిటల్స్ లో సేవలు చేస్తున్నారు, స్కూల్స్ లో సేవలు చేస్తున్నారు, పరిచర్య జరుగుతుంది. ఎవరికి హాని చేయకుండా అనేకులకు మేలు చేస్తూ, రక్షణ మార్గం నడిపిస్తూ, పాడైపోయిన వాళ్ళని బాగు చేస్తూ, తాగుబోతులను బాగు చేస్తూ, తిరుగుబోతులను బాగు చేస్తూ, ఒక నీతి మార్గంలో జీవించమని